콧골이는 많은 사람들이 경험하는 현상입니다. 하지만 이 현상이 지닌 위험성에 대해 많은 사람들이 인식하지 못하는 경우가 많습니다. 콧골이는 수면 중에 목과 기관의 폐쇄로 인해 호흡에 어려움을 주는 문제로, 만성적인 콧골이는 수면 무호흡증을 유발할 수 있습니다. 수면 무호흡증은 심혈관 질환, 당뇨병, 뇌졸중 등 다양한 건강상의 문제를 초래할 수 있어서 무시할 수 없는 문제입니다. 따라서 콧골이는 단순한 현상으로 여기지 말고 조기에 적절한 치료와 관리를 통해 건강을 지키는 것이 매우 중요합니다.